ओम शांति। आज के बाबार 18/8/2020 मुरली। आज बाबार मुरलिर विशेष महाबाक्য बाबा बोलছেন যে তোমরা যোগের চার্ট রাখো এবং অ্যাটেনশন দাও যাতে যোগের সময় তোমাদের বুদ্ধি এদিক ওদিকে না যায়। যদি তোমার বুদ্ধি এদিকে ওদিকে যাচ্ছে তাহলে তুমি বায়ুমণ্ডলকে খারাপ করছো। আর বাবার কাছে মিথ্যা চার্ট লেখো না যে আমি সারা দিন বাবা খুব ভালো যোগ করছি। যদি এরকম মিথ্যা চার্ট লেখো তাহলে আরোই তুমি দণ্ডের ভাগীদার হয়ে যাবে। তারপরে বাবা বলছে যদি বাবার সেবাকে বাড়ানোর জন্যে তোমার কাছে কোনো ভালো যদি পরামর্শ থাকে, রায় থাকে, তো সেটা বাবার কাছে লিখে পাঠাও। তারপরে বাবা বলছেন যে ভক্তি মার্গে অজ্ঞানকালে কেউ যদি কারোর জন্যে ধর্মশালা বানায় তাহলে পরবর্তী জন্মে সে ভালো ঘর বাড়ি পায়। কেউ যদি হসপিটাল বানায় তাহলে পরবর্তী জন্মে সে নিরোগী কায়া পায়। যদি কেউ কারোর জন্য স্কুল কলেজ ইউনিভার্সিটি বানায় তাহলে সে পরবর্তী জন্মে ভালো জ্ঞানী বিদ্বান হয়। কিন্তু সর্বসুখ কেউ পায় না। কিন্তু এখন যখন আমরা বাবার জন্য কিছু করছি, বাবার সেবায় যখন সব কিছু অর্পণ করছি, বাবার শ্রীমতে চলছি, তখন বাবা আমাদের সমস্ত মনোকামনা পূর্ণ করছেন। আজকে বাবা বারবার বলছেন বাচ্চে বিনাশে সব কিছু তো শেষ হয়ে যাবে, তো তোমার যে যা কিছু মুঠি চাল দানা আছে সেটা বাবার সেবায় সফল করো সুদামার মতন, তাহলে তোমার সর্বভাণ্ডারা 21 জন্মের জন্যে ভরপুর হয়ে যাবে। এবার আসুন আমরা বাবার মুরলি বিস্তারিতভাবে শুনব। मीठे बच्चे अपनी सतो प्रधान तकदीर बनाने के लिए याद में रहने का खूब पुरुषार्थ करो। याद रहे मैं आत्मा हूँ, बाप से पूरा वर्षा लेना है। आज के बाबा आबार जोगेर उपरे जोर दिच्छेन যে নিজের শতপ্রধান তকদির বানানোর জন্যে ইয়াদে থাকার খুব পুরুষার্থ করো, সবসময় মনে রাখো আমি আত্মা। আজকে বাবা প্রশ্ন করছেন बच्चों को याद का चार्ट रखना मुश्किल क्यों लगता है। বাবা জিজ্ঞেস করছেন যে কেন যোগের চার্ট রাখতে তোমরা কঠিন মনে করো। তখন বাবা উত্তর দিচ্ছেন क्योंकि कई बच्चे याद को यथार्थ समझते ही नहीं हैं, बैठते हैं याद में और बुद्धि बाहर भटकती है, शांत नहीं होती है, वह फिर वायुमंडल को खराब करते हैं। याद करते ही नहीं तो चार्ट फिर कैसे लिखें। अगर कोई झूठ लिखते हैं तो बहुत दंड पड़ जाता है, सच्चे बाप को सच बताना पड़े। বাবা বলছেন যে অনেক বাচ্চারা আছে যারা এখন পর্যন্ত যোগটা কি সেটাকে এখনো ভালো করে বুঝতেই পারেনি। হয়তো দেখাচ্ছে যে আমরা যোগে বসে আছি কিন্তু বুদ্ধি বাইরে ঘুরে বেড়ায়, বুদ্ধি শান্তই থাকে না, তারা আবার বায়ুমণ্ডলকে খারাপ করে দেয়। তো যদি যোগ নাই করে তাহলে কিভাবে চার্ট লিখবে। আজকের মুরলির গান হচ্ছে তকদির জাগাকর আই হুঁ। আমরা নিজের ভাগ্যকে জাগিয়ে এসেছি বাবার কাছে। ओम शांति। रूहानी बच्चों को फिर भी रूहानी बाप रोज रोज समझाते हैं कि जितना हो सके देही अभिमानी बनो, अपने को आत्मा निश्चय करो और बाप को याद करो, क्योंकि तुम जानते हो हम उस बेहद के बाप से बेहद सुख की तकदीर बनाने आए हैं। तो ज़रूर बाप को याद करना पड़े। पवित्र सतोप्रधान बनने बिगर सतोप्रधान तकदीर बना नहीं सकते। বাবা বলছেন যতক্ষণ তুমি নিজেকে পূর্ণ পবিত্র শতপ্রধান না বানাচ্ছ ততক্ষণ তোমার শতপ্রধান তকদির শতপ্রধান ভাগ্য তৈরি হবে না। यह तो अच्छी रीति याद करो, मूल बात है ही एक।
यह तो अपने पास लिख दो, वहाँ पर नाम लिखते हैं ना, तुम भी लिख दो, हम आत्मा हैं, बेहद के बाप से हम वर्षा ले रहे हैं, क्योंकि माया भुला देती है, इसलिए लिखा हुआ होगा तो घड़ी घड़ी याद रहेगी। बाबा बोलছেন যে যেমন অনেকেরা নিজের হাতে নিজের নাম লিখে দেয়, তো ঠিক সেরকম তোমরাও একদম বুদ্ধিতে লিখে দাও যে আমি দেহ নয়, আমি আত্মা। আমরা এখন পুরুষার্থ করছি বাবা থেকে বর্ষা নেওয়ার, কিন্তু বাবা বলছে মায়া তোমাকে ভুলিয়ে দিচ্ছে। मनुष्य ओम का व कृष्ण आदि का चित्र भी लगाते हैं याद के लिए। यह तो है नई ते नई याद, यह सिर्फ बेहद का बाप ही समझाते हैं। इस समझने से तुम सौभाग्यशाली तो क्या पदम भाग्यशाली बनते हो। बाप को न जानने के कारण, याद न करने के कारण कंगाल बन गए हैं। बाबा बोलছেন যত তুমি বাবাকে याद করবে শুধু সৌভাগ্যশালী না, পদমা পদম ভাগ্যশালী হবে। আর বাবাকে ভুলে যাওয়ার কারণে, বাবার সঙ্গে যোগ না থাকার কারণে আজ মানুষ কাঙ্গালের মতন হয়ে গেছে। एक ही बाप है जो सदैव के लिए जीवन को सुखी बनाने आए हैं। भल याद भी करते हैं परंतु जानते बिल्कुल नहीं हैं। विलायत वाले भी सर्वव्यापी कहना भारतवासियों से ही सीखे हैं। বা বলছেন যে বিদেশিরা ভগবানকে সর্বব্যাপী বলেছে, এটা ভারত থেকেই তারা শিখেছে। भारत गिरा तो सब गिरे हैं, भारत ही रेस्पॉन्सिबल है अपने को गिराने और सबको गिराने। ভারতবর্ষই দায়ী নিজেকে নামানোর জন্য এবং অন্যকেও ভগবানকে সর্বব্যাপী বলে দেওয়ার কারণে। तो बाप कहते हैं मैं भी यहाँ ही आकर भारत को स्वर्ग सचखंड बनाता हूँ। ऐसा स्वर्ग बनाने वाले की कितनी ग्लानि कर दी है, भूल गए हैं, इसलिए लिखा हुआ है यदा यदा ही धर्मस्य ग्लानि। বাবা বলছেন যে বাবা ভারতবর্ষকে এত সুন্দর সোনার ভারত বানালেন, স্বর্গ বানালেন, আজ সেই বাবারই আমরা কত নিন্দে করেছি ভগবানকে সর্বব্যাপী বলে। তো এই জন্যেই গীতাতে লেখা আছে यदा यदा ही धर्मस्य ग्लानि भवति भारते। তো ভারতবর্ষের সবথেকে বড় ধর্মগ্লানি হয়েছে যে আমরা ভগবানকে सर्वव्यापी बोले दिएছি, प्रत्येक जीवेर मध्य परमात्मा के बोले दिएছি, कुकुर बिड़ाल छागल सबार मध्य भगवान के बोले भगवान के छोटो करेছি, तार अपमान करेছি बोलेই आजके भारतवर्षेर এই दुर्दशा। तो बलिहारी एक बाप की है, अभी तुम जानते हो बाप आते हैं जरूर, शिव जयंती मनाते हैं, परंतु शिव जयंती का कदर बिल्कुल नहीं है। अभी तुम बच्चे समझते हो जरूर होकर गए हैं जिसकी जयंती मनाते हैं। বলছেন যে ভারতবর্ষে শিবরাত্রি উৎসব পালন হয়, কিন্তু যে শিবরাত্রি হচ্ছে শিব বাবার জন্ম জয়ন্তী, আর এটাই হচ্ছে বাবার অবতরণের লীলা, এটা মানুষ জানেই না। सतयुगी आदि सनातन देवी देवता धर्म की स्थापना वही करते हैं और सब जानते हैं कि हमारा धर्म फलाने ने फलाने समय स्थापन किया, उनके पहले है ही देवी देवता धर्म। उनको बिल्कुल ही नहीं जानते कि यह धर्म कहाँ गुम हो गया है। बाबा बोलছেন যে ক্রাইস্টের দ্বারা খ্রিস্টান ধর্ম, ইব্রাহিমের দ্বারা ইসলাম ধর্ম, বুদ্ধের দ্বারা বৌদ্ধ ধর্ম স্থাপন হয়েছে, কিন্তু সবাই জানে যে তার আগে ভারতবর্ষে আদি সনাতন ধর্ম ছিল। তো সেই ধর্মই আদি সনাতন দেবী দেবতা ধর্ম, সেটা এখন কোথায় আছে, সেই ধর্ম কোথায় লুপ্ত হলো, বা বলছে কেউ কিছু জানে না। अभी बाप आकर समझाते हैं बाप ही सबसे ऊंच हैं और किसी की महिमा है नहीं।
धर्म स्थापक की महिमा क्या होगी। बाप ही पावन दुनिया की स्थापना और पतित दुनिया का विनाश कराते हैं और तुमको माया पर जीत पहनाते हैं। यह बेहद की बात है। रावण का राज्य सारी बेहद की दुनिया पर है, हद के लंका आदि की बात नहीं। यह हार जीत की कहानी भी सारे भारत की ही है, बाकी तो बाई प्लॉट हैं। बाबा बोलছেন যে ভারতবর্ষে রাবণের সঙ্গে আমাদের হার আর রাবণের উপরে আমাদের বিজয়ের যে কাহিনীটা এটা ভারতবর্ষেই চলছে, বাকি তো অন্য ধর্ম দাপরের পরে আসছে। তো ভারতবর্ষের উত্থান এবং পতনের কাহিনী বাবা এসে বলছেন। भारत में ही डबल सिरताज और सिंगल सिरताज राजाएं बनते हैं और जो भी बड़े बड़े बादशाह होकर गए हैं कोई पर भी लाइट का ताज नहीं होता है सिवाय देवी देवताओं के। देवताएं तो फिर भी स्वर्ग के मालिक थे ना। बाबा बोलছে দাপরের পরে অনেক বড় বড় রাজা মহারাজা বাদশাহ তারা এসেছেন, কিন্তু কারোই মাথার উপরে পবিত্রতার তাজ দেখানো হয় না, শুধু রত্নজড়িত তাজ দেখানো হয়, কারণ পবিত্রতার তাজ একমাত্র দেবী দেবতাদেরই হয়। देवताएं तो फिर भी स्वर्ग के मालिक थे ना। अब शिव बाबा को कहा ही जाता है परम पिता पतित पावन, इनको लाइट कहाँ देंगे। लाइट तब दें जब बिगर लाइट वाला पतित भी हो, वह कभी बिगर लाइट वाला होता ही नहीं है। बिंदी पर लाइट दें कैसे सकेंगे, हो न सके तो दिन प्रतिदिन तुमको गुह्य गुह्य बातें समझाते रहते हैं। बाबा बोलছেন যে আমার উপরে চারিদিকে লাইট দেখানোর দরকার নেই, কেন আমি তো নিজে এক লাইট আছি। যদি কোনো কম্প্যারিজনে যদি যাওয়া যায় যে আরেকজন আছে যার উপরে লাইট নেই, তাহলে তার সামনে আমাকে রাখা যাবে, কিন্তু আমি তো একজনই আছি আর আমি তো জ্যোতি স্বরূপ बिंदी, तो আমি তো लाइट सहित ही আছি। जो जितना बुद्धि में बिठा सके, मुख्य है ही याद की यात्रा, इसमें माया के विघ्न बहुत पड़ते हैं। बाबा বলছেন যে মুখ্য হচ্ছে বাবার यादेर यात्रा, किन्तु एटातेই मायार विघ्न खूब आसे। भल कोई याद के चार्ट में 50-60% भी लिखते हैं, परंतु समझते नहीं हैं कि याद की यात्रा किसको कहा जाता है। पूछते रहते हैं इस बात को याद कहें, बड़ा मुश्किल है। तुम यहाँ 10-15 मिनट बैठते हो, उनमें भी जांच करो, याद में अच्छी रीति रहते हैं। बहुत हैं जो याद में रह नहीं सकते, फिर वह वायुमंडल को खराब कर देते हैं। बाबा बोलছেন যে তোমরা হয়তো সেন্টারে এসে 10-15 মিনিটই যোগে বসছো, তো তার মধ্যেও চেক করো যে সত্যি করে 10-15 মিনিট ভালো করে যোগ লেগেছে না ওই সময়ও বুদ্ধি এদিক ওদিকে ঘুরেছে। তো বাবা বলছে যারা ঠিকভাবে যোগ করতে পারে না বা যাদের বুদ্ধি এদিকে ওদিকে ভটকায়, তো তারা বায়ুমণ্ডলকে নষ্ট করে। बहुत हैं जो याद में न रहने से विघन डालते हैं, सारा दिन बुद्धि बाहर भटकती रहती है, सो यहाँ थोड़ी शांत होगी, इसलिए याद का चार्ट भी रखते नहीं हैं। বলছে অনেকেরা যাদের বুদ্ধি সারা দিন বাইরের জগতেই ঘুরে বেড়ায়, তো তারা এখানে সেন্টারে বা মধুবনে গিয়ে সঙ্গে সঙ্গে শান্ত হবে না, এই জন্যে তারা বাবার সঙ্গে যোগ কতটা করেছি এটা চার্টও লিখতে পারে না। झूठा लिखने से तो और ही दंड पड़े, বলছে যদি তুমি মিথ্যা চার্ট লিখছো তাহলে তুমি দণ্ডের ভাগী হবে। बहुत बच्चे भूल करते हैं, छिपाते हैं, सच बताते नहीं हैं। बाप कहे और सच न बताए तो कितना दोष हो जाएगा। বলছে কত বড় অথরিটি, বাবা তোমাকে বলছে
আর বাবার কাছেই তোমরা মিথ্যা বলছো যে হ্যাঁ আমি খুব যোগ করছি, অথচ করছো না, তো বলছে আরও দোষ চেপে যাবে। कितना भी बड़ा गंदा काम किया होगा तो भी सच बताने में लज्जा आएगी, अक्सर करके सब झूठ बताएंगे। বাবা বলছেন যে বাবা যখন কোনো কিছু জিজ্ঞেস করে তখন সব বাচ্চারা হাত তুলে দেয়, বা অনেকেরা অপবিত্র হয়েও বা পাপকর্ম করেও বাবার কাছে ভালো হাত তুলে দেয় যে না আমরা ঠিক আছি, আমরা পবিত্র আছি। তো বাবা বলছে বাবার কাছেও কত মিথ্যা কথা বলে বাচ্চারা। তাই বাবা বলছেন झूठी माया झूठी काया है ना, एकदम देह अभिमान में आ जाते हैं, सच सुनाना तो अच्छा ही है और भी सीखेंगे। বাবা বলছে সত্যি কথা বাবার কাছে বলে দাও, তাহলে তোমাকে দেখে আরও সবাই শিখবে যে কী করে বাবার সামনে সত্যকে স্বীকার করতে হয়। यहाँ सच बताना है, नॉलेज के साथ साथ याद की यात्रा भी ज़रूरी है, क्योंकि याद की यात्रा से ही अपना और विश्व का कल्याण होना है। বাবা বলছেন যে তোমরা সবাইকে জ্ঞান তো শোনাচ্ছ, কিন্তু তার সাথে সাথে যোগে থাকো, এটাইতেই তুমি নিজের কল্যাণ এবং বিশ্বের কল্যাণ করতে পারবে। नॉलेज समझाने के लिए बहुत सहज है, याद में ही मेहनत है, बाकी बीज से झाड़ कैसे निकलता है वह तो सबको मालूम रहता है। बुद्धि में 84 का चक्र है, बीज और झाड़ की नॉलेज होगी ना। बाप तो सत्य है, चैतन्य है, ज्ञान का सागर है, उनमें नॉलेज है समझाने के लिए। यह है बिल्कुल अनकॉमन बात, यह मनुष्य सृष्टि का झाड़ है, यह भी कोई नहीं जानते, सब नेति नेति करते गए, ड्यूरेशन को ही नहीं जानते तो बाकी क्या जानेंगे। বাবা বলছেন দাপর যুগের বড় বড় ঋষি মুনি বিদ্বান পণ্ডিত তারাও রচয়িতা রচনাকে খোঁজার খুব চেষ্টা করলেন, বা সৃষ্টিকে কে রচনা করছে সেই রচয়িতাকে তাকে খোঁজার অনেক চেষ্টা করেছে, কিন্তু যেহেতু এই সৃষ্টির নাটকের আয়ু কি সেটাও জানে না, বা ভগবান কখন এসেছিলেন বা উনি এখন কোথায় আছেন কিছুই জানে না, তাই ওরা নেতি নেতি বলে দিয়েছে। तो तुम्हारे में भी बहुत थोड़े हैं जो अच्छी रीति जानते हैं, इसलिए सेमिनार भी बुलाते हैं, अपनी अपनी राय दो। राय तो कोई भी दे सकते हैं, ऐसे नहीं कि जिनके नाम है उनको ही देनी है, हमारा नाम नहीं है तो हम कैसे देवें। नहीं, कोई को भी सर्विस अर्थ कोई राय हो অ্যাডভাইজ হো লিখ सकते हो। বাবা বলছেন যে তোমাকেও যদি বাবার সেবার উন্নতির জন্য কোনো পরামর্শ দেওয়ার ইচ্ছে থাকে তাহলে তোমরা লিখে দিতে পারো বাবাকে যে বাবা এরকম সেবা করলে আরও ভালো হবে। तो बाप कहते कोई भी राय आए तो लिखना चाहिए, बाबा इस युक्ति से सर्विस बहुत बढ़ सकती है, कोई भी राय दे सकते हैं, देखेंगे किस किस प्रकार की राय दी है। बाबा तो कहते रहते हैं किस युक्ति से हम भारत का कल्याण करें, सबको पैगाम देवें, आपस में विचार निकालो, लिखकर भेजो। माया ने सबको सुला दिया है, बाप आते ही हैं जब मौत सामने होता है। এই জন্যে শিব বাবার নাম হচ্ছে কালের কাল মহাকাল। তো বাবা বলছে আমি আসি তখন যখন সারা দুনিয়ার মানুষের মাথার উপরে মৃত্যু ঘুরছে। तो अब बाप कहते हैं सबकी वानप्रस्थ अवस्था है, पढ़ो न पढ़ो मरना जरूर है। বলছে সারা পৃথিবীর মানুষেরই এখন বানপ্রস্থ অবস্থা, যেহেতু সৃষ্টিরই বানপ্রস্থ অবস্থা। তো বলছে বাবার জ্ঞান শোনো বা না শোনো, কিন্তু মরতে তো সবাইকেই হবে। तैयारी करो न करो
नई दुनिया जरूर स्थापन होनी है। বলছে তোমরা নতুন দুনিয়াতে যাওয়ার জন্য প্রস্তুতি নিচ্ছ বা না নিচ্ছ সেটা তোমার ব্যাপার, কিন্তু বাবা তো এসেছেন সত্যযুগ দুনিয়া স্থাপন করতে, আর সেটা হবেই। अच्छे अच्छे बच्चे जो हैं वह अपनी तैयारी कर रहे हैं। सुदामा का भी मिसाल गाया हुआ है। चावल मुट्ठी ले आया, बाबा हमको भी महल मिलने चाहिए। है ही उनके पास चावल मुट्ठी तो क्या करेंगे। বাবা বলছেন যে বাবার অনেক বাচ্চা রাজারা এতটাই সাধারণ গরিব সুদামার মতন যে তারা বাবার কাছে নিয়ে যায় যে বাবা এই চাল মুঠি আমার কাছে আছে, এটা তুমি তোমার সেবায় লাগাও, তোমার ভান্ডারায় লাগাও। তো বাবা বলছে যে ওর কাছে তো কিছুই নেই, ওইটুকু চালের দানা আছে, তো এটাই বাবার জন্য অনেক বড়। तो बाबा ने मम्मा का मिसाल बताया, चावल मुट्ठी भी नहीं लाई। बाबा বলছেন যে মাম্মা জগদম্বা সরস্বতী মাম্মা উনি তো একদম খালি হাতে এসেছিলেন, তো পুরুষার্থ করে উনি কত শ্রেষ্ঠ পদ পেয়েছেন, একদম রাজ রাজেশ্বরী বিশ্ব মহারানী শ্রী লক্ষ্মী হয়ে গেছেন। তো এতই উনি সেবা করেছেন, এতই জ্ঞান সবাইকে দিয়েছেন, তো বাবাকে কিছু না দিয়েও আমরা সর্বস্ব অর্পণ যদি নিজের জীবনকেই করে দিই তাহলেও বাবা আমাদের পদকে একদম শ্রেষ্ঠ করে দেবেন। फिर कितना ऊंच पद पा लिया, इसमें पैसे की बात नहीं है, याद में रहना है और आप समान बनाना है। बाबा की तो कोई फी आदि है नहीं। समझते हैं हमारे पास पैसे पड़े हैं तो क्यों न यज्ञ में स्वाहा कर दें, विनाश तो होना ही है, सब व्यर्थ हो जाएगा, इससे कुछ तो सफल करें। বাবা বলছেন যে বাবা তো এত উঁচু পড়া পড়াচ্ছেন, তার পরিবর্তে বাবা কোনো ফিস নিচ্ছেন না, কিন্তু যাদের কাছে টাকা পয়সা আছে তাদের যদি মনে এই ভাবনা আসে কি আমাদের যা আছে এটা আমরা বাবার সেবায় লাগিয়ে দিই, এমনি তো সব বিনাশ হয়ে যাবে, ব্যর্থ হয়ে যাবে, তার আগে আমরা যদি বাবার সেবায় লাগিয়ে দিই তাহলে আমাদের সব কিছু সফল হয়ে যাবে। तो हर एक मनुष्य कुछ न कुछ दान पुण्य आदि जरूर करते हैं। वह है पाप आत्माओं का, पाप आत्माओं को दान पुण्य, फिर भी उसका अल्पकाल के लिए फल मिल जाता है। বলছেন অজ্ঞানকালেও ভক্তি মার্গেও যদি কোনো মানুষ দান পুণ্য করে সে পাপ আত্মাকেও হয়তো করছে কিন্তু তারও রিটার্ন পেয়ে যায়। বাবা উদাহরণ দিচ্ছেন कि समझो कोई यूनिवर्सिटी कॉलेज आदि बनाते हैं, पैसे जास्ती हैं, धर्मशाला आदि बना देते हैं तो उनको मकान आदि अच्छा मिल जाएगा। বাবা বলছেন আগেও বাবা বলেছেন কি যদি কারো কাছে খুব টাকা পয়সা আছে তো সে পয়সা দিয়ে কোনো কলেজ বানিয়ে দিল, ইউনিভার্সিটি বানিয়ে দিল, আর সেখানে হাজার হাজার বাচ্চারা এসে পড়াশোনা করছে, তো তাদেরকে যে বিদ্যার দান দিল তো তার রিটার্ন পরবর্তী জন্মে সে খুব বড় বিদ্বান হবে। এবং যদি কেউ কোনো ধর্মশালা বানিয়ে দিল তাহলে পরবর্তী জন্মে তার নিজের খুব বড় বিশাল বাড়ি হবে, কেন আগের জন্মে অন্যকে অনেক আশ্রয় দিয়েছে, তাই পরবর্তী জন্মে শ্রেষ্ঠ কর্মের ফল পেয়ে যায়। परंतु फिर भी बीमारी आदि तो होगी ना। বলছেন যে কেউ বিদ্বান হয়ে গেল, কেউ জ্ঞানী হয়ে গেল, কেউ ভালো বাড়ি পেল, তার মানে সে সর্বসুখ পেয়ে যাচ্ছে তা না। একদিকে হয়তো পরিপূর্ণ আছে কিন্তু আরেকদিকে ঘাটতি আছে, মানে শরীরে কোনো অসুখ বিসুখ লেগে গেল। समझो किसने हॉस्पिटल आदि बनाई होगी तो करके तंदुरुस्ती अच्छी रहेगी। এবার যদি কেউ হসপিটাল বানিয়েছে, অনেককেই তারা রোগমুক্ত করেছে, তাহলে পরবর্তী জন্মে তার নিরোগী কায়া হবে, খুব সুন্দর হেলদি বডি হবে। परंतु उनसे सब कामनाएं तो सिद्ध नहीं होती है ना। তো বাবা এটা স্পষ্ট করছেন যে একরকম দান পুণ্য করলে জীবনের সর্বদিক থেকে ভান্ডারা ভরপুর হয় না, কোথাও না কোথাও ঘাটতি হয়ে যায়, এই জন্যে এই কলিযুগে সর্বসুখী কেউ হতে পারে না। यहाँ तो
बेहद के बाप द्वारा तुम्हारी सब मनोकामनाएं पूरी हो जाती हैं। বলছে বাবা এমনই পথ দেখাচ্ছেন, এমনই জ্ঞান দিচ্ছেন, এমনই পুরুষার্থ করাচ্ছেন যে আমাদের সর্ব মনোকামনা পূর্ণ হবে। সত্যযুগে আমরা তন মন ধন জন सब दिक থেকে সুখী হব। तुम बनते हो पावन तो सब पैसे विश्व को पावन बनाने में लगाना अच्छा है ना। मुक्ति जीवन मुक्ति देते हो सो भी आधा कल्प के लिए। सब कहते हैं हमको शांति कैसे मिले, वह तो शांति धाम में मिलती है और सतयुग में एक धर्म होने कारण वहाँ अशांति होती नहीं। বলছে সত্যযুগে একটাই ধর্ম আছে, আদি সনাতন দেবী দেবতা ধর্ম। অন্য কোনো মত নেই, অন্য কোনো সম্প্রদায় নেই, অন্য কোনো ধর্মই নেই বলে অশান্তি হয় না। अशांति होती है रावण राज्य में, गायन भी है ना। राम राजा राम प्रजा राम साहूकार है, बसे नगरी जिए दाता धर्म का उपकार है। বা বলছেন সত্যযুগের মহিমা কি আছে যে রাজাও রাম প্রজাও রাম সবাই রাম, মানে সবাই সুখ শান্তি আরামে আছে। वह है अमर लोक, वहाँ अमर लोक में मरने का अक्षर होता नहीं। বা বলছেন সত্যযুগ হচ্ছে অমর লোক, তার মানে এটা না যে ওখানে 1250 বছর পর্যন্ত আমরা একটাই জন্ম নেব, তা না। আমাদের সেখানে 8টা জন্ম আছে, তো দেহ তো ছাড়তেই হবে, কিন্তু মৃত্যু বলে শব্দ থাকবে না। এই জন্যে সেটাকে মৃত্যুলোক বলা হয় না, অমর লোক বলা হয়। আর কলিযুগে 1250 বছরের মধ্যে 42 বার জন্ম, 42 বার মৃত্যু, এই জন্য এটাকে মৃত্যুলোক বলা হয়। यहाँ तो बैठे बैठे अचानक मर जाते हैं, इसको मृत्यु लोक और उसको अमर लोक कहा जाता है। वहाँ मरना नहीं होता, पुराना एक शरीर छोड़ फिर बालक बन जाते हैं। বলছে আত্মা একদম খুশি খুশিতে নিজের ইচ্ছায় পুরনো বৃদ্ধ শরীর ছেড়ে আবার সে জানতে পারে যে আমি আবার নতুন ছোট্ট শিশু বালক হব, তো খুশি খুশিতে দেহ ত্যাগ করে। তাই মৃত্যু বলে কোনো দুঃখ নেই বা শব্দ নেই। वहाँ रोग होता ही नहीं, বা কোনো মানুষের মৃত্যু রোগের দ্বারা হয় না। कितना फ़ायदा होता है, श्री श्री की मत पर तुम एवर हेल्दी बनते हो, तो ऐसे रूहानी सेंटर्स कितने खोलने चाहिए। थोड़े भी आते हैं वह कम है क्या। বাবা বলছেন যে যদি তোমার তরফ থেকে কোনো একটা সেন্টার যদি খোলা হয় আর সেখানে যদি কম ভাই বোনও যদি আসছে তো খুব খুশির কথা, कि তাদের তো 21 জন্মের ভাগ্য তৈরি হচ্ছে। इस समय कोई भी मनुष्य ड्रामा के ड्यूरेशन को नहीं जानते हैं। पूछेंगे तुमको फिर यह किसने सिखलाया है, अरे हमको बताने वाला बाप है। सब থেকে বড় রহস্য যে সৃষ্টি কালচক্রের আয়ু কত, কবে থেকে এটা আরম্ভ হয়েছে, মানে প্রথম যুগ কবে থেকে আরম্ভ হয়েছে, তো সেটা দুনিয়াতে কেউই জানে না। যখন তোমরা সবাইকে শোনাবে তখন সবাই খুব খুশি হবে। इतने ढेर बिके हैं, तुम भी बिके हो, शिव बाबा के बच्चे हो, प्रजापिता ब्रह्मा के भी बच्चे हो। यह है ह्यूमैनिटी का ग्रेट ग्रेट ग्रैंडफादर, इनसे हम बीके निकले हैं। बिरादरियाँ होती है ना, तुम्हारे देवी देवताओं का कुल बहुत सुख देने वाला है। বলছে তোমাদের এই দেবী দেবতার কুল খুবই সুখ দেবে সত্যযুগে। यहाँ तुम उत्तम बनते हो, फिर वहाँ राज्य करते हो, यह किसी को बुद्धि में रह नहीं सके। यह भी बच्चों को समझाया है, देवताओं के पैर इस तमो प्रधान दुनिया में पड़ न सके। বাবা বলছেন যে দেবতারা এত পবিত্র হবে যে তাদের পা এই তমপ্রধান পতিত দুনিয়াতে পড়তেই পারে না। जड़ चित्र का परछाया पड़ सकता है, चैतन्य का नहीं पड़ सकता। বলছে জড় প্রতিমা তো চারিদিকে মন্দির অনেক আছে,
যেমন রাধে কৃষ্ণ লক্ষ্মী নারায়ণ সব জড় প্রতিমা রূপে আছে, কিন্তু চৈতন্য দেবী দেবতা রাধে কৃষ্ণ লক্ষ্মী নারায়ণ রাম সীতা বাবা আছে, তাদের চরণ, চৈতন্যের देवी देवताদের चरण एक कलिजुगे पड़ते पारे ना। तो बाप समझाते, बच्चे एक तो याद की यात्रा में रहो, कोई भी विकर्म न करो और सर्विस की युक्तियाँ निकालो। बच्चे कहते हैं बाबा हम तो लक्ष्मी नारायण जैसा बनेंगे, कोई भी विकर्म न करो और सर्विस की युक्तियाँ निकालो। बच्चे कहते हैं बाबा हम तो लक्ष्मी नारायण जैसा बनेंगे। बाबा कहते तुम्हारे मुख में गुलाब, लेकिन इसके लिए मेहनत भी करनी है, ऊंच पद पाना है तो आप समान बनाने की सेवा करो। বলছে অনেক বাচ্চারা বলে বাবা আমরা তো লক্ষ্মীনারায়ণ হবই, তো বলছে তোমার মুখে গোলাপ, কিন্তু তোমাকে অনেক পরিশ্রম করতে হবে, উচ্চ পদ যদি পেতে হয় তাহলে অনেককেই নিজের সমান বানাতে হবে। तुम एक दिन देखेंगे एक एक पंडा अपने साथ 100-200 यात्री भी ले आएंगे, आगे चल देखते रहेंगे। এটা বাবা কতদিন আগেই মুরলি চালিয়েছিল, তখন তো এক একটা দিদিরা দাদিরা হয়তো 5-10টা ভাই বোনকে নিয়ে যেত মধুবনে, আর এখন তো এক একটা দিদিদের সঙ্গে 400-500 ভাই বোন যায় মধুবনে বাবার সঙ্গে মিলতে। তাই বাবা বলছেন যে যত দিন এগোবে দেখবে অনেক ভাই বোন বাবার ঘরে আসছে। पहले से थोड़े ही कुछ कह सकते हैं, जो होता रहेगा सो देखते रहेंगे। यह बेहद का ड्रामा है, तुम्हारा है सबसे मुख्य पाठ बाप के साथ, जो तुम पुरानी दुनिया को नई बनाते हो। यह है पुरुषोत्तम संगम युग, अब तुम सुखधाम के मालिक बनते हो, वहाँ दुख का नाम निशान नहीं होगा। बाप है ही दुख हरता सुख करता, दुख से आकर लिबरेट करते हैं। भारतवासी फिर समझते हैं इतना धन है, बड़े बड़े महल हैं, बिजलियाँ हैं, बस यही स्वर्ग है। बाबा बोलছেন যে ভারতবাসীরা ভাবে যে এখানে এত ধন আছে, বড় বড় মহল মাড়ি আছে, এত লাইটের সাজসজ্জা আছে, তো এখানেই স্বর্গ আছে। তো বাবা বলছেন यह सब है माया का पंप। বাবা বলছেন এইসব হচ্ছে মায়ার पंप, মানে মায়ার খেলা। सुख के लिए साधन बहुत करते हैं, बड़े बड़े महल मकान बनाते हैं, फिर मौत कैसे अचानक हो जाता है, वहाँ मरने का डर नहीं, यहाँ तो अचानक मर जाते हैं, फिर कितना शोक करते हैं। বলছে বড় বড় বিল্ডিং তৈরি করছে, হঠাৎ ভূমিকম্প হলো বা কোনো বাড়ি ধসে গেল তো অনেকের মৃত্যু হয়ে যায়, তো এখানে কত ভয় মানুষের মৃত্যুর, কিন্তু সত্যযুগে এইসব ব্যাপার হবেই না। फिर समाधि में जाकर आंसू बहाते हैं, हर एक की अपनी अपनी रस्म रिवाज है, अनेक मत है, सतयुग में ऐसी बातें होती नहीं, वहाँ तो एक शरीर छोड़ दूसरा ले लेते हैं, तो तुम कितना सुख में जाते हो, उसके लिए कितना पुरुषार्थ करना चाहिए, कदम कदम पर मत लेनी चाहिए, गुरु की व पति की मत लेते हैं, वह तो अपनी मत से चलना होता है। आसुरी मत क्या काम देगी, आसुरी तरफ ही ढकेलेगी। अब तुमको मिलती है ईश्वरीय मत, ऊंच ते ऊंच, इसलिए गाया भी हुआ है श्रीमद् भगवानुवाच। बाबा बोलছেন যে অনেকেরা গুরুর মতে চলে, অনেকেরা নিজের স্বামীর মতে চলে বা কেউ নিজের মতে চলে, তো বলছে আসুরি মতে চলো না, আসুরি মত তোমাকে নিচেই ফেলে দেবে। এখন আমরা বাবার মত পাচ্ছি, সব থেকে শ্রেষ্ঠ উঁচু থেকে উঁচু মত পাচ্ছি, তাই বাবার মতকেই বলা হয় শ্রীমদ্ भगवानुवाच। तुम बच्चे श्रीमत से सारे विश्व को
हेवन बनाते हो। उस हेवन के तुम मालिक बनते हो, इसलिए तुम्हें हर कदम पर श्रीमत लेनी है। परंतु किसी की तकदीर में नहीं है तो फिर मत पर चलते नहीं हैं। बाबा ने समझाया है, किसी को भी अपना कुछ अक्कल हो, राय हो तो बाबा को भेज देवे। ভাবছে যদি বাবার সেবার কে বৃদ্ধি করার জন্য যদি কারো কোনো পরামর্শ থাকে তাহলে পাঠাতে পারো, বাবার কাছে রায় পরামর্শ পাঠাতে পারো। बाबा जानते हैं कौन कौन राय देने लायक हैं। बाबा तो जानें जे कौन कौन बाच्चा भालो राय परामर्श दीते पारे। दुकानदारों को भी राय निकालनी चाहिए। ऐसे यत्न करें जो बाप का परिचय मिले। दुकान में भी सबको याद कराते रहें। अच्छी समस्त दुकानदारों मिले परामर्श करो जे आमरा एमन की करे जाते बाबार सेवा के बढ़ानो जाए। तो बाबा बोलছে দোকানে যারা আসছে সবাইকে बाबार परिचय दो। भारत में जब सतयुग था तो एक धर्म था, इसमें नाराज होने की तो बात ही नहीं। सबका एक बाप है। बाप कहते हैं मामेकम याद करो तो तुम्हारे विकर्म विनाश हो जाएं, स्वर्ग के मालिक बन जाएंगे। अच्छा, मीठे मीठे सिखी लदे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते। हम रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के सीधे रास्ते। एबार धारणार मुख्य सार 1 नंबर पॉइंट, श्रीमत पर चलकर सारे विश्व को स्वर्ग बनाने की सेवा करनी है। बहुतों को आप समान बनाना है। आसुरी मत से अपनी संभाल करनी है। बोलছে आसुरी मत থেকে নিজেকে সামলাও এবং বাবার শ্রীমতেই চলো, আর কারো মতে চলার দরকার নেই। 2 नंबर पॉइंट, याद की मेहनत से आत्मा को सतो प्रधान बनाना है। सुदामा मिसल जो भी चावल मुट्ठी है वह सब सफल कर अपनी सर्व कामनाएं सिद्ध करनी है। बाबा बोलছেন বিনাশের আগে তোমার যা কিছু আছে যতটা সম্ভব বাবার সেবায় লাগাও, तो तुम्हार सब किछु सफल हो जाबे और तुम्हार सर्व मनोकामना सिद्ध होबे। आज का वरदान, परीक्षाओं और समस्याओं में मुरझाने के बजाय मनोरंजन का अनुभव करने वाले सदा विजयी भव। बाबा बोलছেন যে পরীক্ষা বা সমস্যার মধ্যে মুরঝিয়ে না পড়ে সমস্যাকে বা পরিস্থিতিকে मनोरंजन अनुभव करो, माना खेला अनुभव करो और ये विजयी हो। इस पुरुषार्थी जीवन में ड्रामा अनुसार समस्याएं व परिस्थितियां तो आने ही है। जन्म लेते ही आगे बढ़ने का लक्ष्य रखना अर्थात परीक्षाओं और समस्याओं का आवाहन करना। बाबा पुरुषार्थी जीवने ड्रामा अनुसार समस्या বা পরিস্থিতি তো আসবেই, কেন যতটা আমরা এগিয়ে যাওয়ার লক্ষ্য রাখছি ততটাই মানা সমস্যা বা পরীক্ষাকে পার করতে হবে। যেমন একটা স্টুডেंट যত পরীক্ষা পাস করে তত এগিয়ে যায়। तो जब रास्ता तय करना है तो रास्ते के नज़ारे न हो, यह हो कैसे सकता है। বলছে তুমি রাস্তায় যাচ্ছ আর সাইড সিন থাকবে না, এটা হয়? तो आम्रा पुरुषार्थी जीवने एगिए जाच्छी तो परीक्षारूपी साइड सीन तो आसबेई, लेकिन उन नज़ारों को पार करने के बजाय यदि करेक्शन करने लग जाते हो तो बाप की याद का कनेक्शन लूज हो जाता है। बोलছে যদি তুমি তাড়াতাড়ি সমস্যাকে পার করে
যদি কেন সমস্যা এসেছে, কোথায় থেকে এসেছে, এসব করতে যখন লেগে যাচ্ছ তখন আর বাবার यादेर कनेक्शन लूज হয়ে যাচ্ছে। और मनोरंजन के बजाय मन को मुरझा देते हो। আর তখন যে সমস্যাকে পার করে যে খুশির আনন্দ হওয়া দরকার সেটা না হয়ে কী হয়ে যাচ্ছে, সমস্যার সঙ্গে লড়তে লড়তে মন আমাদের মুচড়িয়ে যাচ্ছে। इसलिए वह नज़ारा वह के गीत गाते आगे बढ़ो। এই জন্য বাবা বলছে কী গান করতে হবে, ওয়াহ নজারা ওয়াহ। যেমন বাচ্চারা রাস্তার সাইড সিন দেখে দেখে খুব খুশি হয়, তো সেরকম এই সমস্যা পরিস্থিতিকে রাস্তার সাইড সিন দেখে খুশিতে এগিয়ে যেতে হবে। और सदा विजयी भव के वरदानी बनो। आज के स्लोगन, मर्यादा के अंदर चलना माना मर्यादा पुरुषोत्तम बनना। বলছে বাবা যে নিয়ম মর্যাদা ডিসিপ্লিন আমাদেরকে দিয়েছেন, সেই নিয়ম মর্যাদা এবং ডিসিপ্লিনে চলাই হচ্ছে মর্যাদায় পুরুষোত্তম হওয়া। ওম শান্তি।